ފެރީ ޓާމިނަލުން ފެށިގެން ރަސްމީ ފާލަމާ ދެމެދު މި ސަރަހައްދު ފުޅާކޮށް، ތަރައްގީކޮށް ނިމުމާ ގުޅިގެން އެ ސަރަހައްދުގެ ގަސްތައް އިންދުމަށްޓަކާ އަޅުގަނޑު ބޭއްވި އިވެންޓެއް. ދެން މި އިވެންޓުގެ ބޭނުމަކީ ހަގީގަތުގަ މި މަސައްކަތް ނިމުން ފާހަގަ ކުރުމާ އެއްކޮށް، މި ވީހާވެސް ރައްޔިތުންނަށް ހިތްގައިމު މާލޭގެ މަގުމަތި ތަނަވަސްކަން ގެނެވޭ ކަހަލަ ގޮތަކަށް މި މަސައްކަތް ކުރިއަށް ގެންދިއުން ފާހަގަކުރުން. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި މަގު ފުޅާކުރެވިގެން ދާއިރުގަ އަޅުގަނޑުމެން ރުއް، ދިވެހި ރުއް މި އިންދުމުގެ ހަރަކާތެއްވެސް މި ކުރިއަށް ގެންގޮއްސަ ވަނީ. ދެން އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މަގުގެ މިހާރު ގަސްތައް ޖަހާފަ ހުރި ތަންތަނުގަ ވެސް މުސްތަގުބަލުގަ ރުއްތައް ޖަހައިގެން މި ފެހިކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދިއުން. ދެން މިއަދުގެ މި ހަރަކާތް މި ކުރިއަށް މި ގެންދެވުނީ އެޗްޑީސީއާ، ބެންކް އޮފް މޯލްޑިވްސްއާ، އެމްޓީސީސީގެ ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެއްކޮށް. ދެން ބެންކް އޮފް މޯލްޑިވްސުން ވެސް ހަގީގަތުގަ މި އެބަ އެހީތެރިވެވަޑައިގަންނަވާ. އެޗްޑީސީން ގަސްތައް އިންދުމުގެ ތަޖުރިބާ ހުރުމާއެކު ގަސް އިންދުމުގެ މަސައްކަތުގަ ވެސް އެމްޓީސީސީ ވަރަށް ބޮޑަށް އެއްބާރުލުން ދޭ. މި މަސައްކަތް މި ހިސާބަކުން ނިމުނީކީ ނޫން. މި މަގުމަތި ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ބެންކް އޮފް މޯލްޑިވްސް ކުރިމަތީގަ މިހާރު އިންނާނެ ގަސް މި ޕޮޓެއް ކަހަލަ ގޮތަކަށް ހަދާފަ. އެއީ މަގުގެ އެއްކޮޅުން އަނެއް ކޮޅަށް އަޅުގަނޑުމެން މި ވީހާވެސް ގިނަ އަދަދަކަށް މާޖެހި ގަސް އެތެރެ ފަޅީގަ މި އިންދުމަށްޓަކާ ކުރާ ކަމެއް. ދެން އެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން ކޮންޓިނިއުއަސްލީ ކުރިއަށް ގެންދާނަން މަގު ގްރީން ކުރުމުގެ މަސައްކަތާ އެއްކޮށް. ދެން އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މި މަސައްކަތް ނިމުމާ އެއްކޮށް، މާދަމާ ހަވީރު 4ކުން ފެށިގެން އާންމުންނަށް މި މަގު ހުޅުވާލުން. ދެން ވަކި ރަސްމިއްޔާތެއް އެކަމަކަށް ބާއްވާ ގޮތަކަށެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަގު މަސައްކަތް ނިމުމާ އެއްކޮށް، މާދަމާ ހަވީރު 4ކުން ފެށިގެން އާންމުންނަށް މަގު ބޭނުން ކުރެވޭ ގޮތަށް ހުޅުވާލާނަން. މި ދެން އަޅުގަނޑުމެން މިހާރު ތައްޔާރުވަމުން މި ގެންދަނީ ދެ މަސައްކަތެއް ކުރުމަށްޓަކާ. އެއް މަސައްކަތަކީ އަމީނީ މަގުގެ މި ރިޕެއާ މަސައްކަތް، އެއާއެކު ބޭރު މަގުގެ ވެސް ހަލާކުވެފަ ހުރި ތަންތަން ހެދުމުގެ މަސައްކަތް ވެސް އެމްޓީސީސީ ހަވާލު ކުރެވިފަ ވަނީ. އިރާދަކުރެއްވިއްޔާމު މި މަސް ފަހުކޮޅު ތެރޭގަ މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް ބެލެވެނީ. އެއާއެކު އަޅުގަނޑުމެން މަސައްކަތް އެބަ ކުރަން މާ ލަސްތަކެއް ނުވެ، އެންމެ ލަސްވެގެން އަންނަ މަހު ކުރީކޮޅު ހިސާބުގަ ނަމަވެސް މި މަގުގެ އެމްޕީއެލުން ފެށިގެން، ނޯތް ހާބަރުން ފެށިގެން ގޮއްސަ މި އަމީނީ މަގަށް، ތާރު އަޅާފައި މަގަށް އެހިސާބަށް ގުޅުވާލުމުގެ މަސައްކަތް. އެހެންވީމަ އެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން މި ވަގުތު މިދަނީ އެ ބޭނުންވާ ޕްރޮޖެކްޓް އެކުލަވާލުމުގެ މަސައްކަތް. މަސައްކަތް ނިމުނު ހާވާކަށް އެމްޓީސީސީ ހަވާލުކޮށްގެން މަސައްކަތް ވެސް ކުރިއަށް ދާނެ. އެހެންވީމަ މާލޭގެ ދިރިއުޅޭ ރައްޔިތުންނަށް މި ކާރުބާރު ބޮޑު ކޮންޖެސްޝަންގެ މައްސަލަ ހައްލުކޮށް ކުރުމަށް ކުރާ މަސައްކަތުގެ ތެރެއިން މި ރިންގް ރޯޑުގެ މަސައްކަތް ނިންމުމަށްޓަކާ، ރިންގް ރޯޑު މަސައްކަތް އެއްކޮށް ނިންމުމުގެ ޓާގެޓް ކުރެވިފަ މި ވަނީ. އެހެންވީމަ އެ މަސައްކަތް ވެސް ފެށިގެން ދާނެ. އެއާއެކު މި ދެންނެވި ގޮތަށް އަމީނީ މަގުގެ ވެސް ހަލާކުވެފަ ހުރި ތަންތަން މަރާމާތުކޮށް، ބޭރު މަގުގެ ވެސް ކުރިން 2018ގަ މި ތާރުއެޅި ސަރަހައްދުގެ ހަލާކުވެފަ ހުރި ތަންތަން މަރާމާތު ކުރުމަށް މަސައްކަތް ކުރިއަށް ގެންދާނެ. އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކުރިން މި މަސައްކަތް މި ސަރުކާރުން އިސްކަން ދީގެން މި ކުރާ ބޭނުމަކީ ރައްޔިތުންނަށް މި ދިމާވާ ދަތިތައް ވީހާވެސް ބޮޑަކަށް ލުއިކޮށްދިނުމާ އެއްކޮށް، މި މާލެއަކީ ހިތްފަސޭހަކޮށް ދިރިއުޅެވޭނެ ތަނަކަށް ބަދަލު ކުރުމަށްޓަކާ ކުރެވެން އޮތް ކަމެއް ކުރުން. އެހެންވީމަ އެގޮތުން ސަރުކާރުން އިތުރު ކަންތައްތަކެއް ވެސް ރާވައިގެން ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް މި މަގު ފުޅާކުރުމަކީ ހަގީގަތުގަ ހަމައެކަނި މާލޭގެ ދިރިއުޅޭ ފަރާތްތަކަށެއް ނޫން. މާލެއަށް އަންނަ ޓޫރިސްޓުންނަށާ، މާލޭގެ ކުރާ ވިޔަފާރިތަކަށާ، މާލެއަށް މި އަންނަ ދަތުރުފަތުރު ކުރާ އުޅަނދުފަހަރުތަކަށާ، އަދި މާލެ މުދާ ގެނެސް ވިއްކާ ފަރާތްތައް، މި ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެންދާނެ ކަމެއް. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މި މާރުކޭޓް ސަރަހައްދު ފުޅާ ކުރުމަށްފަހުގަ އެ ސަރަހައްދުގެ އެއްވެސް ވަގުތެއް ނުއެއްދޭ ޓްރެފިކް ކޮންޖެސްޓް ވެގެން މި ދަތުރު ނުކުރެވޭ ހާލަތަކަށް ނުދޭ. މާނައެއް ނޫން އަޅުގަނޑުމެންނަށް އަދި ޓްރެފިކް މެނޭޖް ކުރުމަށްޓަކާ އިތުރު ކަންތައް ކުރަން ނުޖެހޭނެކޭ. އެހެންނަމަވެސް ސަރުކާރުގެ ވިސްނުމަކީ ހަމަ މި މަގު ފުޅާކުރުމާއެކު އެތެރެ މަގުތައް ވެސް މި ދެންނެވި ގޮތަށް ވީހާވެސް ބޮޑަކަށް ރައްޔިތުންނަށް ލުއިފަސޭހަވާނެ ގޮތަކަށް ތަރައްގީ ކުރަން. އެހެންވީމަ އެ މަސައްކަތަކީ ހުއްޓުމެއް ނެތް މަސައްކަތެއް ގޮތުގަ ހަމަ ކުރިއަށް ގެންދާނެ. އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަށް ދާއިރުގަ މިއަދު މި ފާހަގަ ކުރީ މި ވަރަށް ބޮޑު މަސައްކަތެއް އަޅުގަނޑު މި ނިންމާލެވުނީ ފުޅާކުރުމުގެ މަސައްކަތް. ފުޅާކުރުމާއެކު މި މަގުގެ ތާރު އެޅުމުގެ މަސައްކަތް ނިންމާފަ އެ ފާހަގަ ކުރެވުނީ. ހަމަ އެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ، މީ އަޅުގަނޑު މަގު ނިންމި ކަމުގަ ވެސް ބަނދަރު ވެސް އަދި އިތުރަށް ފަސޭހަ ކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތްތަކެއް ކުރާނަން. އެއީ ފިންގަ ޖެޓީ ލުން އަދި މި ސަރަހައްދުގެ ވެސް ރައްޔިތުން އެ ދަތުރުފަތުރު ކުރާއިރު މަޑުކޮށްލަން ބޭނުންވާ ތަން ހިޔާކުރުން، އެކަހަލަ ކަންތައްތައް ވެސް ހަމަ ކުރިއަށް ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި އެންމެ އިސްކަން ދީގެން މި ކުރި ކަމަކީ ރައްޔިތުންނަށް ދިމާވެފައި މި މަގުގެ ތޮއްޖެހުމުގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ފުޅާކުރުން. އެ މަސައްކަތް ނިމުން އަޅުގަނޑު މި ފާހަގަކޮށްލީ މިދެންނެވި ފުޅާކުރުމުގެ މަސައްކަތް ނިމުން. އެއާއެކު މި މަގު އެއްކޮށް ނިންމުމުގެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން މާ ލަސްތަކެއް ނުވެ ފަށަން ކުރިއަށް ގެންދާނަން. ޝުކުރިއްޔާ.